자, 요즘 날씨가 덥습니다. 에어컨이 안 시원하면 차주들이 못 견뎌요. 자, 이게 에어컨 컨트롤 밸브인데 멈춰 있을 때는 에어컨이 하나도 안 시원하고 달리면 좀 시원해요. 이게 기존 품, 이게 지금 신품을 산 건데 뭔가 약간 다르죠? 앞에 거름망이 없어요. 이게 문제네. 에 이걸 뜯어서 확인한다는 게 쉽지도 않고 그냥 끼웠는데 실제 빼보니까 망이 없어요. 이런 제품을 이렇게 판매를 하다니.